สวัสดีทุกท่าน ทีมงานไปส่งแขกนะพี่น้องเอ้ย อันตรายเลยตื่นไหม รถเป็นอะไรคะ อ๋อ เอา แต่นึกว่ารถเสีย ยกขึ้นรถ อันนี้ส่งแขกกลับบ้านก่อน เอาจักรยาน ตอนมาย้ายขี่จักรยานมา ตอนกลับมันเหตุแดดฮ้อน เดี๋ยวเป็นลม เออ ย่านเป็นลม ว่าจะเอารถกระบะมากอะ มันสูง ยกขึ้นลงลำบาก เออ ก็เลยเอารถซาเล้งไปส่งเนาะ ซาเล้งมารถกระบะมันเย็น เออ ซาเล้งมีหลังคาได๋ บ่ธรรมดาได๋ เออ ซาเล้งไทยทุกที่เนาะ เออ ไป เดี๋ยวพายายไปเที่ยวเขื่อนก่อนนะ เที่ยวอ่างกันเนาะ เที่ยวอ่างก่อน ไหนๆ ก็ไปส่งแล้ว เราไปซื้อปลาที่อ่างได้ ได้ อ่างเราได้เลย ล้างแป๊บเดียวแล้ว ล้างแป๊บเดียวเลยจ้า เดี๋ยวพายายเพิ่นเที่ยวขึ้นบนสันอ่างก่อน โอ้ ไปขึ้นบนอ่าง เออ เบิ่งก่อนนะ เคยเห็นนี่ แต่ตอนมานี่บ่ได้มาทางนี้เนาะ ก็แล้วมาลักโลก ปีนี้ได้เห็นหรือยัง ไม่ได้เห็น ปีที่แล้วเด้ บ่เคยเห็นจักเทื่อ โอ้ เอาไปเบิ่งก่อนซั่นน่ะ เออ พาไปเลาะก่อน เออ เออ บ่สูงเนาะ อย่า ปีนี้ปีแรก เออ มัน เออ ปกติบ่ได้ลอก น้ำยังเหลือหลายอยู่ พอมาลอกปุ๊บน้ำเบิดเลย บ่มีเด้อ อาซวบในดับนิ้วอยู่ไหน เออ กุ้ง เออ นกไดนั่นน่ะ โอ้ ตายังเห็นอยู่เนาะ ยังแนมเห็นอยู่เนาะ นี่ เออ มีนกตีนยาว มันบ่เคยแห้งปานนี้ได้น้ำนี่ได้ เออ นี่ครั้งแรกที่มาอยู่ตรงนี้เลยเห็นนี่ ปกตินี่บ้องนี่บ่ได้เห็นเลยนี่เด้ ปีที่แล้วนี่น้ำยังพุ้น น้ำยังเหลืออยู่พุ้น ต่อกุ้งต่อหยังล่มๆ อยู่ มาปีนี้บัดน้ำแห้งเบิด โอ้ ฝนบ่ตกเลยเนาะ มันตกอยู่ ตกแต่พอซุ่มน้อยเดียว เออ อันนี้นะเพิ่นเกี่ยวให้งัวกินหลายแปลงเลยได้ พุ้นทางพุ้นเพิ่นก็เกี่ยวให้งัวกินแล้ว เฮ้ย อีหยังน่ะ งมปลาบ่ โอ้ น้ำแบบนั้นก็เล่นบ่ เออ เขาหาปลา โอ้ย โอ้ หาปลา บ่ได้เล่นน้ำ เออ โอ้ มันมีปลาบ่ เออ อ่ะ พายายเลาะเบิ่งอ่าง เพิ่นบ่ได้เบิ่ง บ่ทันได้เห็น เออ เออ จกแทนที่สิน้ำหลายกว่าเก่า เออ ปกติน้ำมันบ่หมด ปีนี้บัดหมด เออ มันเกี่ยวบ่เฮอกับจกนี่ฮะ หรือว่ามันหมดคือกันหมด เออ เรื่องเข้าไปทางใดฮะ เออ เอาเบิ่งก่อน ตะพง รถตะพง ไปช่วยงานเวลา เอาไปเปิ้นหมอ โอ้ เออ ใส่อ้อยดู ว่าเป็นจักรยาน เดี๋ยวเลย ไอ้แม่จะไปเดียว เออ ว่ายกนั่นก็ก้อนช่วยไป เออ ขอบคุณนะ เออ นี่ ว่าเต้นกับเขาอยู่ เออ แอวมันจำเรามองเนี่ยในเขาฮะ เนี่ยได้ร้อยละ ไป ผู้โดยสารหนึ่งคนลง ลง ถึงบ้าน แล้ว เออ ค่ะ จ้า เออล่ะ เหลือยายคนหนึ่งกลางหมู่บ้าน ไปส่งก่อนพี่น้องเอ้ย ส่งแขก ส่งแขก โอ้ย จั่งแม่นฮ้อนเนาะมื้อนี้เนาะ ร้อนอ้าวเลย ร้อนอบอ้าว ปานนั้นยายจะขี่จักรยานเมือ เออ ย่านยายเป็นลมซะก่อน โอ้ บรรยากาศพี่น้องเอ้ย ฮ้อนอ้าวขนาดเลย โอ้ คือง่วงเนาะบัดนี้ อ๋อ มาถึงบ้านคุณยายแล้วทุกท่าน อากาศร้อนต้องขี่รถมาส่ง เออ แต่ยายแข็งแรงนะนี่ ขี่รถจักรยานมาได้ เออ ล็อกอยู่บ่ หรือว่าบ่ได้ล็อก อ้าว เปิดทำนี่เนาะ จุ จุก่อน เออ เออ จักรยาน ร้อนจังเลยวันนี้ เรียบร้อย เป้า ร้อนขนาดเลย โอ้ ร่มมะม่วงนี่ไคเนาะ ไคแน่ เออ โอ้ เย็นเข้ามานี่นะ เย็น ร่มมะม่วง เออ นี่ร่มมะม่วงนี่เย็นพี่น้องเอ้ย เออ เอ๊ะ แต่ก่อนมะม่วงน่ะ เราละเจียน เอาม่วงกระโดดไหน ม่วงแสน โอ้ย ไปละ เออ เจอแล้ว มะม่วง เออ ขอบใจหลายๆ ก่อน ครับ บักม่วง โอ้ หลายขนาดเลย บัดยามนั้นรถเขามาเหมากะขายแล้ว อุ้ย มันบ่มีไปซื้อล่ะ แต่ก่อนมันสิมีรถกระบะมาเหมาอยู่ เออ นี่บ่มีรถ 100 200 พอได้อยู่ เออ เอาเมือกันเด้อบัดนี้ เออ ครับ เอ้า ร้อนขนาดเลย ท่านเอ้ย ถ้าไม่มีหลังคานี่คือสิหนักกว่านี้เนาะ ขี่รถนี่ก็ได้ นี่ไคแต่มี เออ ไคแต่มีหลังคา ถ้าบ่มีหลังคาคือสิหนัก บ้านน้องนโมก็อยู่ตรงนี้นะท่าน เออ เมือก่อน มาส่งคุณยาย คุณยายมาร่วมงานลงสนามนะท่าน เออ ก็เลยไปส่งคืนแล้ว เออ ไปเดินทางกลับ อาจจะได้ก็แล้วแต่นะท่าน ฝากไว้เท่านี้นะฮะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องนายโพธินะฮะ สวัสดีครับ